แล้วบัดนี้เพิ่นว่าจักได้พรรณนาเรื่องคาวไปเที่ยวแล้วทางไกล คาวเมือไปภูเก็ตไปเที่ยวชมเมืองบ้าน จากอีสานเฮานี่หลายคืนรถไฟแล่น จักว่าแม่นแม่น้ำทะเลกว้างเจ้าผ่านกลาง จั่งได้จ้างเรือต่อไปหาดนี่แล้ว เป็นเวลาหลายคืนแม่ทะเลมันกว้าง พอได้ทราบข่าวว่าลูกพิการทั้งแขนบ่ ครับผม นี่เห็นพี่น้องครับ แขนนี่ ครับ บ่ต้องดึงออกมา ครับ เป็นแขนที่ไปทำงาน เพื่ออยากสิเลี้ยงครอบครัว เพียงถือนะ ถามว่าเป็นลูกกตัญญูกตเวทีต่อพ่อต่อแม่ ก็เลยไปทำงาน ครับ มาช่วงที่สองลูก หลายๆ คนก็จะฮู้ชีวประวัติของลูกของเต้าเนาะ เป็นคนบ้าน บ้านเปือย บ้านเปือย ตำบล ตำบลบุเปือย บุเปือย บ้านเปือย บุเปือยเนาะ ครับ บ้านเปือย ตำบลบุเปือย แต่ว่าเปือยคือกัน อำเภอน้ำยืน ครับผม จังหวัดอุบลราชธานีนี่ มีพี่น้องนำกันสองคน ครับ ครับ มื้อนี้เห็นว่าแม่มานำเนาะ ครับผม แม่มานำเนาะ ครับ พอได้ทราบข่าวว่าลูกพิการทั้งแขนบ่ ครับผม นี่เห็นพี่น้องครับ แขนนี่ ครับ บ่ต้องดึงออกมา ครับ เป็นแขนที่ไปทำงาน เพื่ออยากสิเลี้ยงครอบครัว เพียงถือนะ ถามว่าเป็นลูกกตัญญูกตเวทีต่อพ่อต่อแม่ ก็เลยไปทำงาน ทำงานเกี่ยวกับหยังครับ เชฟยางครับ เชฟยาง ครับ เชฟยางนี่ ยางก้อนขี้ยางนะครับ โอ้ ก้อนขี้ยาง ครับ คือผู้ลางคนก็อยากฮู้นะครับ เพราะว่าเครื่องมันอุบัติเหตุแนวใดจั่ง ครับ มันจั่งได้ตัดแขน ผม มันมื่นครับ โอ้ มันมื่น มื่น ผมสิโยนก้อนยางไปใส่เครื่อง ทีนี้มันล้ม ล้มลงไปปั๊บ คนเฮาล้มก็ต้องมือค้ำ ย้านล้ม ย้านคนล้มเนาะ มันต้องมือค้ำอยู่แล้ว เพราะว่าจั่งใดคนล้มต้องใส่มือค้ำอะ บาดนี้ค้ำลงไป เครื่องมันยังทำงานอยู่ มันก็เลยหมุนเข้าไปครับ แล้วมาตัดเนาะ ครับ แต่ปีใดนี่ 59 ครับ 59 ปี พ.ศ. 2559 ก็ได้ 6 ปี 7 ปีแล้วเนาะ ครับ ทีนี้คนเฮาเนาะ หนึ่งล่ะ เป็นศิลปินในหัวใจอยู่แล้ว ครับ มันบ่ได้เกี่ยวกับแขนกับขาสิพิการ ตั้งแต่คนตาบอด เขาก็ยังต่อสู้ หลายคนต่อสู้ชีวิต ต่อสู้ในการร้องการรำ อยากสืบสานทำนองอุบลไว้ ครับ ไปเฮียนจากไผทีแรก ตอนแรกเฮียนนำอีพ่อบุญมี สิงห์ศรีทา โอ้ บุญมี สิงห์ศรีทา ครับ แล้วอยู่ตัวเนาะ อยู่อยู่ครับ โอ้ อยู่อยู่ อยู่อยู่ อยู่บ้าน อยู่บ้านพรสวรรค์ โอ้ พรสวรรค์ บุเปือยคือกัน บุเปือยใกล้ๆ เพิ่นเป็นหมอแคนดอก เพิ่นบ่ได้เป็นหมอลำ เพิ่นเป็นหมอแคนครับ เป็นหมอแคน แต่ว่าน้องชายเพิ่น แต่กี้น้องชายมันเป็นหมอลำ ก่อนลำอยู่นำเพิ่น ผมก็เลยมีหมู่ที่ไปเรียนแคนนำอยู่โรงเรียนเดียวกันน่ะ ก็เลยชวน ก็เลยไป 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 ก่อนไปผมเป็นแล้วเด้ ผมได้ พ่อใหญ่สิรับผมเป็นลูกศิษย์บ่ ผมแขนข้างเดียวเด้ ผมว่า สิเป็นหยังว่าแต่ใจเฮามัก แม่น แม่น คนละว่าหั่นล่ะ ใจเฮามัก มันสิเป็นหยัง ครับ ตาเขาบ่เห็นหุง เขาก็ยังลำ ครับ นะครับ เพราะว่าชีวิตคือการต่อสู้ ศัตรูคือยากำลัง ครับ ถึงว่าเฮาสิพิการ เฮาก็ยังมีจิตใจที่จะอนุรักษ์ ครับ ทำนองอุบลเฮา เพราะเฮาเป็นคนอุบล คนทางอื่นเขาก็ลำอุบลก็บ่อึดบ่อยาก ครับ แต่มันเป็นลำยากแน่ ครับ ก่อนลำก่อนนี่ที่เชิญเที่ยวเมืองภูเก็ตบ่ ครับผม อ๋อ ของผู้ใดเขียน ก็พ่อใหญ่บุญมีแหละครับ พ่อใหญ่บุญมีหมอแคนนี่ ครับ โอ้ มันละว่าเจ๋งเด้อวะ ครับ พี่น้องครับ พี่น้องเอฟซี คนเฮานี่ยังมีลมหายใจนี่ต่อสู้เด้อ ต่อสู้ไป ถึงชีวิตของเขาสิพิการแขนข้างหนึ่ง เขาก็บ่ย่อท้อ ครับ เขาก็ต้องออกไปหาทำการทำงานเลี้ยงแม่ เลี้ยงน้อง ครับ จนผู้ใดเงินเดือน 12,000 ผู้ใดนี่ วันธรรมดาเด้ 13,000 ครับ 13,000 บ่ ครับ น่ะ เห็น คันเฮ็ดโออีกก็ได้อีก นี่คือความกตัญญูกตเวทีต่อบิดามารดา ถึงแม้นว่าพิการด้วยแขน ใจมันบ่พิการเด้ ยังมักฮักหมอลำนี่ จั่งได้ประกาศไปทางยูทูบ ทางเพจบ่ ครับผม ทางเพจ ลูกเต้าเห็น ก็อยากลองเบิ่ง ได้ก็เอา บ่ได้ก็เอา สุดท้ายพ่อเบิ่งแล้วว่าบุคคลผู้นี้เป็นบุคคลที่ตั้งใจนะครับ ตั้งใจทำงาน ตั้งใจร้อง ตั้งใจลำ ตั้งแต่ต้น แต่ว่าตั้งแต่ต้น พื้นฐานก็มีอยู่แล้ว ลำ ครับ เฮียนกับพ่อใหญ่หมอแคน ครับ พ่อใหญ่หยังก็ พ่อใหญ่บุญมีครับ พ่อใหญ่บุญมี คนบุญมี ศรีอุบล บุญมี ศรีอุบล ศรีอฟอ พ่อใหญ่บุญมี ศรีสีทา อดีตศรีสีทานะครับ หมอลำกับหมอแคนก็อยู่นำกันล่ะ ครับ แม่ชื่อว่าใดเนาะ แม่มานำ แม่เย็นซื่นครับ โอ้ ยังแม่เย็นซื่นตัวนี้ ยังเป็นสาวอยู่ ยังเป็นสาวอยู่ แม่ก็ยังเป็นสาว ลูกชายก็ 20 กว่าปีนะครับพี่น้องครับ ครับ ครับ นี่แหละที่ความเป็นมาของหมอลำวีระชัย ครับ ของเฮาที่ได้มารับรางวัลมื้อนี้ ก็ขอแสดงความชื่นชมยินดีนำลูกเด้อ ขอบคุณครับ เป็นผู้สืบทอดซอยพ่อ ครับผม มื้อนี้สิให้ลำให้ฟังเด้ ครับ แคนก็มีเด้ ครับ ลำทั้งสันแม่นบ่ เป็นครับ เอาทั้งลายทั้งสันก่อน ขนบการลำนี่ หนึ่ง ต้องลำทั้งสัน สอง จากสันแล้วก็ล่อง จากล่องแล้วก็เต้ย ครับ มื้อนี้สิให้ลำทั้งสามลาย แล้วเขาเอิ้นลาย ครับ ลายทางสัน ลายทางล่อง ลายทางเต้ย เต้ยมีอยู่สี่เต้ย เต้ยธรรมดา เต้ยโขง เต้ยพม่า เต้ยหัวน้ำตาล นี่คือขนบ อันนี้คือหัวใจของหมอลำ คันจบสี่อย่างแล้วนี่ ไปลำสาละวันก็ได้ ตังหวายก็ได้ ภูไทก็ได้ ลำเพลินก็ได้ ลูกทุ่งหมอลำก็ได้ หมอลำลูกทุ่งก็ได้ ส่วนมากมันสิไปจบหมอลำลูกทุ่งมากกว่า บาดนี้บาดสิมาเฮียน สิมานับหนึ่งใหม่นี่มัน ผู้ลางคนลำยังบ่ถืกลาย เพราะฉะนั้นขนบการลำต้องลำลายทั้งสันก่อน ครับ ใส่ลำหมอแคน มาแม่ ได้ยินข่าวว่าเป็นลำอยู่ไสเมื่อคืน น้ำเนียนหรือไปเดช ไปเดชครับ ไปเดชบ่ ครับ ไปลำกับผู้ใด ลำกับหมอลำทองอินทร์ ภูมิ โอ้ ทองอินทร์ ภูมิ มาฮอดจักโมงเมื่อคืน มาฮอด ฮะ 2 ทุ่ม 2 พ่อลุกขึ้นมาห้องน้ำ พ่อได้ยินก็แม่มึงออกไปมาเขา ครับ โอ้ย แต่ละคนไปหาเงินเนาะ เอา ดีคือกันแล้ว หมอแคนก็เป็นหมอแคนก็ไปหาเป่าหาเงินนั่นล่ะ มาเอาแคนมาทีล่ะ โอ้ย หมอนี่เว้ย เอา พ่อสิเป็นกำลังใจให้ โอ้ โอ้ละนอ เอ้ย เพิ่นว่าฟ้าเอ้ย ฟ้าฮ้องคอย ฟ้าฮ้องคอยฝนมา ฟ้าฮ้องพาฝนหนี ปัตตภีดินเฟือน เมฆมันเลื่อน ต่ำโงนอยู่ตึงตาง โอ้ยละนอ ละเอ้ย เอ้ยแล้ว ละแม่นว่าเดินนายข้าน้ำของข้าวีระไซเป็นสื่อไผกะลือสากองไกลไกลทั่วแดน คงขีดแคนอยู่ท้องถิ่นดินอีสานล้ำมานานหลายปีบ่มีไผไกล มักเดิมพอมักล้ำไว้ล้ำซาเดิกมากแหงเล็งไผคงซาเปล่งดังฟงจางปืน ก่อนเลิกตื่นเก่าใหม่นำสมัย เปลี่ยนเด้อพอเปลี่ยนล้ำไปนำยุคพัฒนาการก้าว มักเดิมพอก็มักล้ำยาวล้ำสั้นกะทันสมัยแบบใหม่ลูกคอไหลลื่นเดินมายืนฟ้อนฮอนแนว ข้อยนี่แล้วนับหนึ่งการล้ำ ข้อยนี่แล้วก็นับหนึ่งการล้ำจ้างประจำศรัทธาต่อ งานกันไว้ เด้อยาพอไปลำใส่คนหยองจะนำฟังจังต่องานละอ่อนนิ่ม หัวยิ้มท่าทาง นี่ละนอคนวาสนาสร้าง มายังกะน้อยในเว้าบ่ให้พ่อมีสิเฮ็ดตามลำฟ้อน ถ้าเดิมพอถ้าฟังยามดึกก่อนถ้าเมื่อนอนบ่ได้ม่วนยามเมื่อควรผู้อยู่บ้านเขานอนแล้วอย่าวน เสียงจนจนหมอแคนเป่าลำเดิน เสียงจนจนหมอแคนเป่าลำเดินสิมาก่อนลำเพิ่นผู้ฟังหลวงพร ก่อนของข้าอาจารย์ดีมีสื่อไผดื้อซากองไก่ไก่ทั่วแดนครับ ข้างแน่นพวกมาสั่งเป็นแถว ครับ ข้างแน่นพวกมาสั่งเป็นแถว มักลำแก้วลำเจ๊ก อังพุงเต็มท้องลาวบ่มีลงหม่องก่อน ยังกะตามสั่งพอสิพวงบ่ค้างเขียนให้สู่คน หนีบ่พ้นเกิดแก่เจ็บตาย หนีบ่พ้นเกิดแก่เจ็บตาย เรื่องสังขารวิญญาณธาตุขันธ์ พอรู้สนุกเดียนมาสู่ไปเสงกันขันแข่งลำเบิดขึ้นสอดแจ้งผู้ฟังแล้วบ่เหงา นี่ละเจ้าโตเก่งลำก่อน นี่ละเจ้าโตเก่งลำก่อน เฮ็ดให้คนหิวนอนนั่งฟังจนแจ้ง เดินก่อนจนละโอ้นอคอแห้งกะเลียนขึ้นบ่ได้ อยู่เป็นหมอลำนักสู่ความรู้บ่จน หรือมักคนประวัติศาสตร์เวียงจันทน์ หรือมักคนประวัติศาสตร์เวียงจันทน์ ตาพันล่าละโอ้นอพันไล่ ผู้ใดมาตั้งคือเที่ยวเพเที่ยวห้างเวียนหยังแต่เก่า บ่แม่นสีโคตรเท้าบ่เวียนไว้แต่หลังคา หมู่สร้างมั่งมุ่นเมืองเพ ข้าหมู่สร้างกะมั่งมุ่นเมืองเพ ข้าจนเป็นเฮียนโค้งเนาหมิ่นเมืองบาน ตาผ้าขาวละโอ้นอมาหันเลยผ้าแปลงแต่งก่อเวียงจันทน์นอจังได้ใส่เหลื่อมหุงมา กาบเวียงนอหรือแม่นกะสะมาเห่าเต่าสองคอน หรือบ่อนย่างละโอ้นอสามตน คันอุ่นสามขวยหรือว่าขวยสามหนอง คันของสามจุ่มมุ่นนี่ละเป็นซุมกระสากเวียงแต่เก่า บ่เด้อพ่อบ่แม่นหมอลำเนา เนาของข้า ข้าเว้าไปตามตำราสันตัวมันแม่น สิเด้อพ่อสิลำหนึ่งขอนแก่น หรือว่าสารคาม หรือสิมักโจทย์ถามแนวใดบ่หวั่น คันก่อนใดละโอ้นอมันกัน มันกันก็ให้เจ้าลำมา บ่อนเด้อพ่อบ่อนบ่ได้กะข้านอลุงแม่นบ่ แม่นบ่สิเอาเรื่องใดต่อบุญศีลกินท่านสิได้เรื่องบริขารกฐินกองบวช ได้จักกับละโอ้นอจักกวดว่าผู้สร้างผู้ทำผู้มากินท่านนำได้หยังนำแน่ สิมัวเว้านอแม่นตั้งแต่ไปคนของหมู่เจ้ากะมีคือกันนั่นตัว เคยลำมาละโอ้นอจนทั่ว จนทั่วโอ้ยบ้านนอกในเมืองนี่ละพ่อเสือเหลืองโอ้จำเอาไว้แน่ จำเอาไว้แน่ สีหน้าทวนส่วนอายไว้แน่เท่านั้นนะ สอยสอยพี่น้องฟังสอย ผักกระโดนนี่เพิ่นว่ากินกับลาบปลาเป้า คันผู้เฒ่าเฮ็ดผู้เฒ่าผู้จักมองไปมองมา เศร้าซื่อๆเนาะ พี่ละไทยแม่นบ่ ครับ จะไปซ่าผู้เฒ่าทอด นี่เป็นลำลายทางสั้น บาดนี้เป็นลายทางล่อง ทำนองอุบลนะ ล่อง เที่ยวภูเก็ตเนาะ ครับ โอเค ใส่บัดพุ่งรถ ทางออก โอ้ย ละฟ้าเอ้ย เอ้ย ฟ้าฮ้องตึงยังคิดถึงบ้านเฮาบ่นอละนางเอ้ย แล้วบัดนี้เพิ่นว่าขาดฮอดกันติดต่อ พ่อแม่รอนออยู่บ้าน โอ้ย มาเที่ยวเว้า โอ้ ให้ม่วนใจเด้อละคำ โอ้ย โอ้ยน้อ โอ้ยน้อ โอ้ย โอ้ย ละนะ เอา ย้ายไปบัดนี้ แล้วบัดนี้เพิ่นว่าจักได้พรรณนาเรื่องข้าวไปเที่ยวแล้วทางไกล ข้าวเมือไปภูเก็ตไปเที่ยวชมเมืองบ้าน จากอีสานเฮานี่หลายคืนรถไฟแล่น จักว่าแม่นแม่น้ำทะเลกว้างจะผ่านกลาง จังได้จ้างเรือต่อไปหาได้แล้ว เป็นเวลาหลายคืนแม่ทะเลมันกว้าง เห็นแต่เขาขวางขันเลี้ยนกันอยู่ลั่นลั่น ตั้งแต่ดึกดำบรรพ์บ่าวสีทนสอดดันให้ดำแก้วจะมีเมีย เห็นแต่เขาขวางขันเลี้ยนกันเป็นสองซอ บ่ได้รออยู่ซาเดินหน้าเจ้าต่อไป ใกล้ฝั่งน้ำได้ขึ้นสู่นาวา เรือกอพาที่ตัดแต่ตอนไปตามคืน ไปหมดคืนจนแจ้ง สวยมาเป็นมื้อใหม่ บ่เหลียวเห็นหมู่ไม้เมืองบ้านเจ้ายานคน เห็นแต่น้ำยอกย่นทะเลหามันยาว แม่น้ำขาวเป็นพอง เอ่ยยาย ต่อเฮาเรา ที่หักมาหัวคืน วินหัวจนสิหัก จากกันตังฝั่งนี้ เฮือวิ่งจะดึงคืน ตื่นมื้อเช้าเข้าสู่ภูเก็ต เดือน 11 กลางวันนี้ ได้จอดเรือแคมบ้าน คนโดยสารเขาก็ลงเรือได้ เดินไปขึ้นฝั่ง แล้วจังไปจอดยังให้เซาดินเจ้าซื่นบ้าน จังได้เข้าเขตบ้านตาส่องมองดู ภูเก็ตเป็นเมืองเกาะหมู่ทะเลไหลล้อม เห็นแต่เขาควงขันเล่นกันอยู่ลั่นลั่น ตั้งแต่ดึกดำบรรพ์ บ่าวสีทนสอดดันให้น้ำแก้วจะมิงเมียง เมืองนั้นเป็นสัตว์เสื้อบ้านเกิดมโนราม ชื่อว่าเมืองภูเงินตั้งแต่เดิมน้ำบาน รัฐบาลเดี๋ยวนี้ได้จัดแปลงไปใหม่ เมืองบ่ใหญ่บ่น้อยประมาณใดจะกว่าพัน สร้างเด้อเป็นตึกหกชั้นล้วนแต่ปูนซีเมนต์ ผมไปเห็นกับตาบ่ให้ไผนอตัวใด การเป็นไปของเมืองบ้านความเจริญก็ล้นเลิน ว้า คนประเทศเอิ้นเอิ้นเขาเป็นนักท่องเที่ยวเที่ยวมาเล่น ให้ม่วนใจ ให้ม่วนใจเด้อล่ะครับ ไว้เนาะ ไว้นะ อ้อย ล่ะนะ ตบมือ ตบมือแม่แม่ บัดใดมันเลยบ่คือ ก็ตัดออกเอาเด้อ บ่อยากดอก คนบ่ได้ซ้อมเองเนาะ นี่คือลำทั้งสั้น แสดงศักยภาพของหมอลำวีระชัย ให้เอฟซีเฮาเห็นทุกคนเนาะ สมที่จะได้รับรางวัลที่พ่อตั้งขึ้นนะครับ แล้วก็อยากสิขอฝากให้เป็นลูกๆ เต้าๆ ที่ส่งมา ให้พยายามฝึกหัด หาผู้รู้ในด้านลำทำนองอุบล บ่เหลือบ่ากว่าแรงหรอกครับ ขอฝากลูกฝากเต้าทุกคน ขอให้เป็นกำลังใจลูก นี่คือการลำลอง ครับ ทำนองอุบลนะครับ ลำเกี่ยวกับเชิญชวนเที่ยวเมืองภูเก็ต ภูเก็ตเว้าซื่อๆ เด้อล่ะ พ่อก็บ่เคยเห็นจักเทื่อเด้ ครับ เห็นแต่อยู่ในหนังสือ ครับ บาดนี้ลองเต้ยเบิ่ง ครับ เต้ยเบิ่งเด้อ ฮึบ โอละวารังเอ้ย คันโอละวารังเอ้ย สุดตะลำ ทั้งสั้นคันหันลงมาคันเจ้าทั้งลอง เบิดสิลำกะละนอลองและโอลำเตยละว่าใส่กันละพ่อแต่เหลียว เห็นน้ำขาวมาเด้อคือกระดาษ พ่ออยากวานรูปใบไว้ไปให้อีแม่แยงเจ้าผู้น้อย ดองแดง ดอแด ดอแด ดองแดง สิให้พี่แต่ง จักคือสิตัดตีนไปเส้นมือแต่ง เอากะละว่านางสอนขันทอง ทองนีน ทองมีขันเจ้าไหลสั่ง เป็นทองคำคือจังอีน้อง ขายได้แม่นขาแสน ขันแม่นคำ ขี้ลายคือพี่หมอลำ พี่สิขาย หมอแคนแต่งดองไปนอนสอน พอสิขายหมอแคน บ่เป็น พี่ชายลำนี่กะสิป้อน คันเจ้านอนบ่หลับ พี่ชายลำนี่กะสิกล่อม สิถนอมได้ละแม่กล่อมกิ้ง เอาเข้าแม่นกล่อมสองไว้นั้น ลัดหน้านวลในดินน้ำ ลัดหน้านวลในดินนา ว่านาละคิง นั่นเด้อทั้งเคยไทยเมืองอุบล เอ้ยอุบล เอ้ยอุบล เอ้ย เข้ามาต่อ ไม่อยากจะพูดหรอกนะ ไม่อยากจะพูดหรอกนะ ชีวิตเกิดมามันน่าอับเฉา ลิขิตของพวกตัวเรา ลิขิตของพวกตัวเราใครแล้วก็เมาให้สมใจ อาชีพใดๆ ก็เหมือนกัน โอ้บุญหรือกรรม โอ้บุญหรือกรรม เกิดเป็นหมอลำก็ดีแล้วนะ หน้าฝนเราก็ทำนา หน้าฝนเราก็ทำนา ถึงเดือนตุลาก็หารับจ้าง เสียดายทุกอย่าง ลำกินสบาย สบาย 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 คุณหญิงคุณนาย สบายจริงหรือ มีเงินเข้ามาเต็มมือ มีเงินเข้ามาเต็มมือ คนก็นับถือ ซื้อได้ทุกอย่าง ซื้อได้ทุกอย่าง ลำกินสบาย สบาย สบายให้เหลือล้น สบาย สบายให้เหลือล้น อาชีพของคนหากินร้อยอย่าง พวกหมอลำนี่ก็หารับจ้างไปเรื่อย อยู่บ่ถอย ขี้ไล่ซ้ำบ่หมอลำเจ้าว่า ขี้ไล่ซ้ำบ่หมอลำเจ้าว่า คันแจ้งออกมาแล้วมีเงินใช้ มีความสุขใจก็พอแล้ว ก็พอแล้ว สมควรแล้วนะ สมควรแล้วนะ สิขออำลาญาติพี่น้อง มีการขัดข้อง โอ้ย งานอื่นก็ยังมี แต่กันให้แสงตะวันมันส่องหน้า อย่าได้หนีไปหน้า ขอจงได้ช่วยอำนวยอวยพร ขอจงได้ช่วยอำนวยอวยพร สิได้จันได้ละแม่นจากแล้ว ลาลาลาไปทางใหม่ ขอจบไปเนาะแม่นส่ำนี้ คราวหน้าจั่งค่อยอินซ้อน ลัดหน้านวลในนี่นา ลัดหน้านวลในนี่นา ว่านาเราคิง นั่นเด้อ โอ้ย ผมขอลา โอ้ย ไปแล้ว โอ้ย ไปแล้ว โอ้ย ไปแล้ว ท่านที่มาในงาน ทุกท่านละที่มาในงาน หน้าตาเบิกบานและยิ้มแย้มแจ่มใส พวกเรามาจากแดนไกล พวกเรามาจากแดนไกล แต่ว่าน้ำใจเราสามัคคี อบอ้อมอารีเราพี่น้องกัน อบอ้อมอารีเราพี่น้องกัน สำคัญในงานวันนี้ สำคัญโอ้ในงานวันนี้ ให้พี่น้องสุขี พี่น้องม่วนซื่น ม่วนซื่น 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 งานของเฮาสิสำเร็จราบรื่น เฮ็ดบ้านให้ท่านอยู่ดีสุขี มีมั่งสุขังมั่งมี เด้อผู้ฟังลำเอ่ย อย่าป๋าอย่าเลย วีระชัยเฮาเด้อ สวัสดีครับ ขอบคุณ นี่คือเสียงผู้ชนะเลิศในการลำคลิปสั้น ผู้สิอนุรักษ์ศิลปะหมอลำทำนองอุบลไว้ มื้อนี้ได้รับรางวัลสองรางวัลนะครับ ขอให้เป็นกำลังใจ ให้ต่อสู้ต่อไป ให้ฝึกให้เฮียน ครับ พยายามการเรียนหมอร้องหมอลำมันว่าบ่ยากดอก ครับ พื้นฐานเฮามีแหละคือเสียง ครับ นะครับ การเปิดปาก ลำให้มันออกมาจากในปอด ครับ นะครับ ถึงเฮาบ่ได้ไปลำ อันนั้นเฮาก็ยามมีการมีงาน งานปีใหม่เขาก็ต้องเชิญเจ้าขึ้น ครับ ร้องขึ้นลำ ครับผม แต่งงานสิเขาก็เชิญเจ้าขึ้นร้องขึ้นลำ ครับ เอาเงินรางวัลหน้าเวทีเอา ครับผม นะครับ พอให้เป็นกำลังใจให้ต่อสู้ไป ครับ ครับ ก็ขอฝากไปหาลูกหาหลาน สู่คู่สู่คนผู้ใดลำทำนองอุบลเสียงดีตนเป็นต้นทุนนั่น ให้หาอาจารย์เป็นผู้แนะนำให้เด้อลูกเด้อ เอา ขอกับมื้อนี้ในฐานะที่ว่าผู้ได้รับรางวัล ขอก็แสดงความชื่นชม แสดงความดีใจกับลูกกับเต้า ที่เฮาสิพิการแขน มันบ่เป็นปัญหาสำหรับ มันอุปสรรคในการลำ การลำนี่มันบ่เกี่ยวกับอุปสรรคในการแขนพิการ ครับ ใจมันบ่พิการ มันมัก มันม่วน สืบสานจรรโลงศิลปะวัฒนธรรมหมอลำพื้นบ้านเฮาไว้ คนอีสานก็ได้ยินเสียงลำเสียงแคนเนี่ย อยู่ไสก็คึดฮอดบ้าน ฉะนั้นมื้อนี้ก็ขอขอบคุณลูกเด้อ อ้าว ให้สืบทอดต่อยอดต่อ อันหมอร้องหมอลำเฮาไปเรื่อยๆ ให้อยู่คงที่คงอีสาน ขอสิให้เป็นกำลังใจหมดสู่คู่สู่คนนั่นล่ะ ถึงเมื่อลูกที่ตกรอบไปบ่ต้องเสียใจนะครับ เอาใหม่ สู้ใหม่นะครับ ช่วงนี้ก็ขออวยพรอวยชัยให้ลูกให้เต้าให้แฟน FC ของพ่ออยู่ทั่วประเทศ อยู่ต่างประเทศ อยู่ประเทศนอก อยู่ประเทศใดก็แล้วแต่ อยู่เมืองไทยหมดสู่ผู้ทุกคน ให้มีความสุขความเจริญ อยู่เย็นเป็นสุขตลอดปลอดภัย ไปไสให้มีแต่เงินแต่ทองกองไว้ทางหน้า ให้มีแต่ความสุขความเจริญ ให้หายทุกข์หายโศก หายโรคโควิดพันธุ์ใหม่อย่ามาใกล้ หมอร้องหมอลำอย่ามาใกล้ พี่น้องประชาชนคนในทั้งโลกครับ อยู่ดีมีแฮงครับ สวัสดีครับ